హరే కృష్ణ భక్తులందరికీ ఇస్కాన్ బెంగళూరు వారి లెవెల్ 2 క్లాస్లో 6వ అధ్యాయం 2వ రోజు అందరికీ స్వాగతం. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిళితం येन తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతి భక్తి వేదాంత స్వామి ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. హే కృష్ణ కరుణా సింధు దీనబంధు జగత్పతే గోపేశ గోపికా కాంత రాధా కాంత నమోస్తుతే. తప్త కాంచన గౌరాంగీ రాధే బృందావనేశ్వరి వృషభానుసుతే దేవి ప్రణమామి హరిప్రియే. జయ శ్రీ కృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో ఆత్మ సంయమ యోగము అనేది స్టార్ట్ చేసి కొంతవరకు చూసాము. ఇందులో మొట్టమొదటగా మరి భగవంతుడు కర్మఫలాలను ఆశించకుండా ఉన్నవాడే నిజమైన యోగి అని, అంతేగాని పని మానేసినంత మాత్రాన కాదు అంటూ కర్మయోగాన్ని మరొకసారి విశదీకరిస్తూ, మనస్సు అనేది శత్రువుగా కానీ మిత్రుడిగా కానీ ఉండొచ్చు. మనం చెప్పినట్లు విన్నప్పుడు అది మనకి మిత్రుడు, అలా చేయడంలో విఫలమైతే అది మనకి ఒక శత్రువు. మనసు మిత్రుడైతే సరి అయిన మార్గాన్ని అనుసరించి ఇంద్రియ భోగాల నుంచి వైరాగ్యం తెచ్చుకుని ఫలితంగా స్వేచ్ఛ ఔన్నత్యాన్ని తెచ్చుకోవచ్చు. అదే మనకి మనసు శత్రువు అయితే మరి కామక్రోధం దురాశ ఇలాంటివన్నీ, చిరాకులు ఆందోళనలు ఇంద్రియ భోగాలపై మమకారం, ఫలితం ఏమిటి అంటే పతనాలు బంధనాలు అన్నది చూసాము. సో అది ఒక మనసు అగ్ని లాంటిది, మంచికైనా చెడుకైనా ఉపయోగించవచ్చు. మనం మంచికి ఉపయోగించడానికి ప్రయత్నించాలి. అలా ఉన్నవాడు ఇంద్రియాలను నిగ్రహించి మనస్సును ఆ రకంగా కంట్రోల్ చేసుకున్నవాడు తను పొందిన విజ్ఞానంతో ఎప్పుడు తృప్తిగానే ఉంటూ మట్టి రాయి బంగారాన్ని కూడా సమంగా చూస్తాడు అని చెప్పి అతని యొక్క స్థితి ఎలా ఉంటుంది అనేది కూడా చూసాము. ఆ తర్వాత అష్టాంగ యోగంలో దశలు చూడడం ప్రారంభించాం. 8 దశలు. చేయవలసినవి ఏంటి, చేయకూడనివి ఏంటి, ఆసనం ఎలా ఉండాలి, ప్రాణాయామం శ్వాస ఎలా తీసుకోవాలి, ప్రత్యాహారం ఇంద్రియ నిగ్రహణ ఎలా ఉండాలి, ధారణ కాన్సన్ట్రేషన్ ఫోకస్, అప్పుడు మెడిటేషన్ అలాంటి ఫోకస్తో ధ్యానం ఏర్పడుతుంది. తద్వారా సమాధి భగవంతుడితో కనెక్షన్ ఏర్పడుతుంది. 8 దశలు చెప్పారు. అయితే మనం కొన్ని దశలు చూసాం. ఫస్ట్ ఏంటి, యోగి మనస్సును ఆత్మను భగవంతుడి సంబంధంలో వినియోగించి ఏకాంత ప్రదేశంలో ఒంటరిగా జీవిస్తూ మనస్సును నిగ్రహించాలి. ఆశల్ని వదిలి ఏమి పరిగ్రహించకుండా ఉండాలి అని చెప్పి చెప్పారు. తర్వాత ఆహారము నిద్ర ఇవన్నీ కూడా మరి క్రమంగా ఉంచుకోవాలి. ఎక్కువ నిద్రపోకూడదు, తక్కువ కాదు, ఎక్కువ ఆహారం తీసుకోకూడదు, తక్కువ కాదు. విహారాలు కూడా అలాగే లిమిటెడ్గా ఉన్న వాళ్ళే యోగ సాధన ద్వారా వాళ్ళు చేయగలుగుతారు. తద్వారా భౌతిక దుఃఖాలు పోగొట్టుకునే యోగ సిద్ధిని పొందగలుగుతారు అని చెప్పి చెప్పారు. సో మనం 17వ శ్లోకం వరకు చూసాం. యుక్తాహార విహారస్య. సో నియమితంగా ఆహారం నిద్ర విహారం కర్మలు చేసేవాడు యోగాభ్యాసం ద్వారా భౌతిక క్లేశాలను తగ్గించుకోగలడు. ఇంకా యదా వినియతం చిత్తం ఆత్మన్యేవావతిష్ఠతే నిస్పృహ సర్వకామేభ్యో యుక్త ఇత్యుచ్యతే తదా. సో యోగాభ్యాసం ద్వారా యోగి మనోకర్మలన్నిటినీ కూడా, మనస్సును మన చేష్టలను కర్మలు చేసే పనులు అన్నిటినీ కూడా కంట్రోల్ చేసుకుని ఈ విషయ కోరికలంటే ఈ భౌతిక ప్రపంచపు ప్రలోభాలు లేకుండా
ఆధ్యాత్మిక స్థితిలో గనుకున్నప్పుడు యోగాలో స్థితుడైన వాడిగా చెప్పబడతాడు. సో యోగాలో స్థితులై ఉండటం అంటే ఏంటి అంటే ఇది ఇక్కడ మనస్సును మన పనులను అన్నిటినీ కూడా కంట్రోల్ చేసుకోవాలి. ఫస్ట్ మైండ్ని కంట్రోల్ చేసుకోవాలి, అటు ఇటు అన్నెసరిగా వెళ్లకుండా, ఎటువైపు విషయ కోరికలు ఈ ప్రపంచపు ప్రలోభాల వైపు వెళ్లకుండా మనస్సును కంట్రోల్ చేసుకుని ఆధ్యాత్మిక స్థితిలో ఉన్నవాడు నిజమైన యోగంలో స్థిరపడ్డవాడు అని చెప్పి చెప్తున్నారు. సో అమరీష్ మహారాజుని అన్ని నవవిధ భక్తులకు కూడా ఎగ్జాంపుల్ ఎందుకు చెప్పుకున్నాము? అతను అన్ని ఇంద్రియాలని కూడా భగవంతుడి కోసం ఉపయోగించాడని భాగవతంలో ఇలా ఆయన గురించి చెప్పారు. ఏది ఆయన మాటలనేమో భగవంతుడిని వర్ణించడం కోసం, చేతులనేమో ఆయన భగవంతుడి మందిరాన్ని శుభ్రం చేయడం, చెవులనేమో ఆయన భగవత్ కర్మలు లీలలు శ్రవణం చేయడంలోను, కన్నులనేమో ఆయన రూపాన్ని దర్శించడంలోను, దేహాన్నేమో ఆయన యొక్క భక్తుల్ని స్పృశించడంలోను, ముక్కునేమో ఆయనకు అర్పించబడిన మాలల్ని వాసన చూడటంలోను, జిహ్వను ఆ భగవంతుడికి అర్పించిన తులసి దళాలను రుచి చూడటంలోను, పాదాలను తీర్థయాత్రలకు మందిరాలకు పోవడం కోసం, శిరస్సును భగవంతుడికి వందనం అనర్చటానికి ఇవ్వడానికి, వందనం అర్పించడానికి, కోరికలను భగవంతుడి కార్యాల్లోనే వినియోగించడం, ఇలా అన్ని కూడా భగవంతుడి కోసమే వినియోగించాడు. కాబట్టి ఇవన్నీ కూడా శుద్ధ భక్తులు చేసేటటువంటి పనులు అని చెప్పి ఇక్కడ చెప్తున్నారు. యథా దీపో నివాతస్థో నేంగతే సోపమా స్మృత యోగినో యత చిత్తస్య యుంజతో యుంజతో యోగమాత్మనః. గాలి లేని చోట గనుక దీపం ఎలా నిశ్చలంగా ఉంటుందో, నిగ్రహించబడ్డ మనస్సు ఉన్న యోగి తన పరతత్వ భావంలో అలా సదా స్థిరుడై ఉంటాడు. సో గాలి లేకపోతే మరి నిశ్చలంగా ఉంటుంది కదా దీపం. అలాగే మరి మన మనస్సు ఎటూ వెళ్లకుండా మనం నిగ్రహించుకోగలిగినప్పుడు, ఏ ఆలోచనలకు ఊగిసలాడకుండా అది నిశ్చలంగా పరతత్వంలోనే స్థితమై ఉంటుంది అని చెప్పి చెప్తున్నారు ఈ శ్లోకం. ఎత్ర అంటే మనస్సు కంట్రోల్ చేసుకుంటే భగవంతుడి యొక్క తత్వాన్ని అర్థం చేసుకోవచ్చు. మనస్సును మరి కంట్రోల్ అంటే ఎప్పుడు ప్రలోభాలు, ఆలోచనలు, అవి కావాలి ఇవి కావాలి, వాళ్ళలా వీళ్ళలా, ఈ అన్ని కూడా పక్కన పెట్టామంటే ఇవన్నీ భౌతికం, ఆత్మకు సంబంధించినవి కాదు, ఇవన్నీ టెంపరీ, నాట్ పర్మనెంట్ అనేది గుర్తు చేసుకుంటే ఈ ఆలోచనలన్నీ పక్కన పెట్టి ఎలా భగవన్నామ స్మరణతో, ఆలోచనతో పక్కన పెట్టి తదేకంగా మరి మన మైండ్ని క్లీన్ చేసుకుంటే ఆలోచనారహితంగా మరి భగవతత్వాన్ని తెలుసుకోవచ్చు. ఎత్ర పరమతే చిత్తం నిరుద్ధం యోగ సేవయా ఎత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి. స్క్రీన్ కనిపిస్తోంది కదా అందరికీ? వన్ సెకండ్. హరే కృష్ణ. నాగేంద్ర కుమార్ ప్రభుజీ. అనిపిస్తుంది మాతాజీ. అదే ఓకే. హరే. సో ఇక్కడ 20 to 23 అంటే ఆల్మోస్ట్ 4 శ్లోకాలు ఉన్నాయి. ఎత్ర పరమతే చిత్తం నిరుద్ధం యోగ సేవయా ఎత్ర చైవాత్మనాత్మానం పశ్యన్నాత్మని తుష్యతి సుఖమాత్యంతికం యత్తద్ బుద్ధిగ్రాహ్యమతీంద్రియం వేత్తి యత్ర న చైవాయం స్థితశ్చలతి తత్వతః యం లబ్ధ్వా చాపరం లాభం మన్యతే నాధికం తతః యస్మిన్ స్థితో న దుఃఖేన గురునాపి విచాల్యతే తం విద్యా దుఃఖ సంయోగ వియోగం యోగ సంజ్ఞితం. సో ఏ స్థితిలో అయితే సమాధి స్థితి అంటే పూర్ణత్వ స్థితిలో మనిషి మనస్సు సమస్త మానసిక కలాపాల నుంచి, యోగాభ్యాసం నుంచి నిరోధింపబడి ఉంటుంది. సో ఇందాక శ్లోకంలో ఎవరైతే గనక మనస్సును కంట్రోల్ చేసుకుంటారో వాళ్ళు పరతత్వంలో సదా స్థితులై ఉంటారని చూసాం. ఆ తర్వాత అంతకు ముందు శ్లోకాల్లో యోగాలో స్థితులై ఉంటారు అని చెప్పి, ఇంద్రియ నిగ్రహణ ఉన్నవాళ్ళు అని చెప్పి చూసాం. సో ఆ సమాధి స్థితి అనేది ఎలా ఉంటుందో
ఇక్కడ చెప్తున్నారనమాట. అలా భగవంతుడితో కనెక్షన్ ఉన్నప్పుడు ఎలా ఉంటుంది అంటే, యోగాభ్యాసం ద్వారా మనిషి క్రమంగా గనక ఈ భౌతిక భావనల నుంచి ముక్తుడవుతాడు. ఫస్ట్ ఇక్కడ మనకి చెప్పింది. సో ఈ యోగాభ్యాసం వల్ల ఉపయోగం ఏమిటి అనే డౌట్ మనకు వస్తే ఫస్ట్ ఏం చెప్తున్నారంటే, ఉమ్, అంటే సమాధి అనే ఈ స్థితిలో మనస్సు సమస్త మానసిక కలాపాల నుంచి యోగాభ్యాసం వల్ల నిరోధింపబడుతుంది. ఈ మానసిక కలాపాలంటే మనకి ఏముంటాయి? ఈ భౌతిక ప్రపంచపు విషయాలే కదా. ఇది ఇలా అదలా నా వాళ్ళు ఇలా వాళ్ళ ఈ విషయం అలాగ చేయాలి, ఆ విషయం ఇలాగ చేయాలి, ఇవే మన మనస్తాపాలన్నీ భౌతికత్వమే. కాబట్టి ఈ సమస్త మానసిక భౌతిక కలాపాల నుంచి యోగాభ్యాసం ద్వారా బయటపడవచ్చు. శుద్ధమైన మనస్సు అంతా క్లీన్ చేసేసుకుని ఈ ఆలోచనలన్నీ పక్కన పెట్టేసుకుని అప్పుడు అలాంటి శుద్ధమైన మనస్సుతో ఆత్మను దర్శించటం, అప్పుడు ఆత్మను దర్శించిన తర్వాత శుద్ధమైన మనస్సుతో ఆత్మలోనే ఆనందాన్ని సుఖాన్ని అనుభవించడం అనే విషయం మనిషి యొక్క సమర్థతను బట్టి అతని పూర్ణత్వ స్థితిని బట్టి నిర్ధారించవచ్చు. అతను నిజంగా మనస్సు ఈ ఆత్మను దర్శించగలిగాడా, ఆ దర్శించే ఆనందాన్ని పొందగలిగాడా అనేది ఎలా నిర్ణయించవచ్చు అంటే, అతను ఎంత సమర్థుడు, ఏ విషయంలో సమర్థుడు, ఈ భౌతికత్వాన్ని పక్కకు నెట్టి మరి ఉమ్, ఆత్మతత్వాన్ని చూడగలిగిన వాడు. ఈ మనస్సును కంట్రోల్ చేసుకుని థాట్స్ లేకుండా చేసుకోగలవాడు. సో ఇలాంటి వాడు సమర్థతతో ఆ పని చేయగలిగినప్పుడు పూర్ణత్వ స్థితిని తెచ్చుకోవచ్చు. అలాంటి ఆనందమయ స్థితిలో పవిత్రమైన ఇంద్రియాల ద్వారా అనుభవానికి వస్తుంది. ఏది? ఈ అపరిమిత దివ్యానందం, సచ్చితానందం, మహదానందం, బ్రహ్మానందం అని చెప్పుకుందాం. ఆత్మ యొక్క తత్వం అది. సో అలాంటి మనస్సు క్లీన్గా ఉన్న టైంలో మనం ఈ ఆనందాన్ని ద- చూ అనుభవించవచ్చు. ఆ అపరిమిత దివ్యానందంలో అప్పుడు మనిషి స్థితిని పొందుతాడు. ఎప్పుడు? ఇంద్రియాలన్నీ కూడా క్లీన్ అయిపోయినప్పుడు, మనస్సంతా కూడా క్లీన్ అయిపోయినప్పుడు, అటువంటి స్థితిలో ఆ పవిత్రమైన ఇంద్రియాల ద్వారా అనుభవానికి వస్తుంది. ఏది? ఆ అపరిమిత దివ్యానందం. అలాంటి స్థితిలో మనిషి ఉంటాడు, దివ్య స్థితిని పొందుతాడు. ఆ విధంగా స్థితుడైనప్పుడు అతడు ఆ సత్యం నుంచి ఇక మళ్ళీ వెనక్కు తగ్గడు, వైదొలగడు. దానికి మించిన అధిక లాభం ఇంకేదీ లేదని కూడా అతనికి అర్థమవుతుంది అప్పుడు. అంటే ఇంతకు మించిన ఆనందం, పరమానందం ఇంకేదీ లేదని అతనికి తెలుసుకుంటాడు. ఎందుకు? అనుభవిస్తున్నాడు, అనుభవపూర్వకంగా తెలుసుకున్నాడు కాబట్టి. అలాంటి స్థితిలో ఉన్నవాడు ఎంత కష్టంలో ఉన్నా సరే చలింపకుండా ఉండగలడు. అంటే ఈ భౌతిక సంపర్కమైన కష్టాలేవి కూడా అతన్ని బాధించవు. అంతటి ఆనందంలో ఉంటాడు. ఈ భౌతిక సంపర్కంతో ఉత్పన్నమయ్యే సమస్త దుఃఖాల నుంచి కూడా వాస్తవమైన ముక్తి అంటే ఇదే నిజమైన ముక్తి. అన్ని బాధలు, ఈ ప్రపంచక బాధలన్నిటి నుంచి కూడా ముక్తి వచ్చే నిజమైన ముక్తి ఇదే స్థితి. ఈ స్థితిలో అతనికి ఏ కష్టం వచ్చినా కూడా చలించడు, అంతటి పరమానందంలో ఉంటాడు. ఎలా ఇంతటి పరమానందాన్ని అనుభవిస్తాడు అంటే పవిత్రమైన ఇంద్రియాల ద్వారా. ఎప్పుడు ఇంద్రియాలు పవిత్రమవుతాయి? మనస్సును ఇంద్రియాలను శుద్ధి చేసుకున్నప్పుడు. ఈ ప్రాపంచిక కలవరాలు, ఆందోళనలు, కోరికలు అన్నీ కూడా తీసివేసినప్పుడు మనసు ప్రశాంతంగా అత్యంత సచ్చితానందంతో ఆత్మదర్శనం, ఆత్మలోని ఆనందాన్ని చవిచూచి చివరికి ఆ స్టేజ్కి వచ్చిన తర్వాత ఈ భౌతిక ప్రపంచపు ప్రలోభాలు, కలవరాలు, ఈ అంతటి కష్టమైన మనం అనుకోవచ్చు భౌతిక కష్టం ఏది కూడా ఆ, అతనిని చెలించలేదు. అదియే సమస్త దుఃఖాల నుంచి ముక్తి అయ్యే స్థితి అని చెప్తున్నారు. కాబట్టి ఇటువంటి యోగం ద్వారా మనిషి ఈ భౌతిక భావనల నుంచి విముక్తుడై ఈ స్థితికి రావచ్చు. ఇది బ్రహ్మ నిర్వాణ స్థితి. న నిశ్చయేన యోక్తవ్యో యోగో నిర్విణ్ణ చేతసా సంకల్ప ప్రభవాన్ కామాం త్యక్త్వా సర్వేణ శేషతః మనసైవేంద్రియగ్రామం వినియమ్య సమంతతః. సో స్థిర నిశ్చయంతో
శ్రద్ధతో ఈ యోగాన్ని అభ్యసిస్తూ మనిషి ఆ మార్గం నుంచి వైదొలగకుండా ఉండాలి. రెండు విషయాలు: ఒకటి స్థిర నిశ్చయం ఉండాలి, రెండు శ్రద్ధ ఉండాలి. ఆ రకంగా ఈ యోగాన్ని అభ్యసిస్తూ మనిషి ఈ మార్గంలోంచి తప్పుకోకుండా మళ్ళీ మొదలుపెట్టి వదిలేయటం కాదు, ఇదే మార్గంలో ఉండాలి శ్రద్ధతో ఉంటూ. మానసిక కల్పనలన్నిటి నుంచి ఉత్పన్నమయ్యే ఈ కోరికలన్నీ కూడా మన మైండ్లో వచ్చిన ఆలోచనల వల్లే ఈ కోరికలు కలుగుతాయి. కాబట్టి అలా ఉత్పన్నమైన కోరికలన్నిటినీ కూడా ఏది అది ఇది అనే తేడా లేకుండా మొత్తం అన్ని కోరికలను కూడా విసర్జించి త్యజించి అతడు మనస్సు ద్వారా ఇంద్రియాలను అన్ని వైపుల నుంచి కంట్రోల్ చేయాలి. సో ఆ రకంగా నువ్వు మైండ్ని కంట్రోల్ చేసుకుని తద్వారా నీ ఇంద్రియాలను కూడా కంట్రోల్ చేసుకో. అన్ని వైపుల నుంచి ఏ రకమైన కోరిక లేకుండా నువ్వు ఎలా ఇటువంటి స్థిర నిశ్చయంతో, పట్టుదలతో, శ్రద్ధతో ఇదే మార్గంలో ఉంటూ, ఎటూ వెళ్లకుండా ఈ మార్గంలోనే ఉంటూ ఈ మనస్సులో కలిగే కోరికలన్నిటినీ కూడా వదిలిపెట్టి పక్కకు తోసివే. అలా మనస్సును కంట్రోల్ చేసుకుని తద్వారా ఇంద్రియాలను కంట్రోల్ చేసుకుని ఉండు. కోరికలన్నింటినీ పక్కన పెట్టు. శనైరు పరమేద్బుద్ధ్యా ధృతి గృహీతయా ఆత్మసంస్థం మనః కృత్వా నకించిదపచింతయే. నిశ్చయమైన బుద్ధితో క్రమంగా నెమ్మదిగా మనిషి సమాధి మగ్నుడు కావాలి. సో అలా ఉండు. కోరికలన్నీ పక్కన పెట్టి నువ్వు ఇదే మార్గంలో శ్రద్ధతో, స్థిర నిశ్చయంతో నువ్వు భగవంతుడి మీద మైండ్ పెట్టి చెప్పారు కదా 8 దశలు, అలా ఉంటూ నువ్వు క్రమంగా సమాధిలోకి వెళ్తావు. ఆ విధంగా నీ మనస్సును కోరికల మీద అన్నిటి నుంచి తీసివేసి ఆత్మలోనే నిలిపి ఇక దేనిని గురించి కూడా నువ్వు ఆలోచించకూడదు. ఆ స్థితిలో ఉండు. నువ్వు అప్పుడు మెల్లగా సమాధి వైపు వెళ్తావు. యతో నిశ్చలతి మనశ్చంచలమస్థిరం తతస్తతో నియమ్యైత తదా తదాత్మాన్యేవ వశం నయేత్. సో చంచలత్వం, అస్థిరత్వం కారణంగా మనస్సు ఎలా పరిభ్రమించినా కూడా, మరి మనస్సు ఎంతో చంచలం, అది అటు ఇటు వెళ్ళిపోవాలని చూస్తూ ఉంటుంది. ఎంత కంట్రోల్ చేసుకోవాలనుకున్నా నువ్వు ఆ చంచలత్వం నుంచి మనస్సును లాగి ఎటువైపుకు వెళ్లకుండా దాన్ని నిగ్రహించి ఆ రకంగా ఆత్మవశానికి తీసుకురావాలి మనస్సును. వేరే విషయాల వైపు వెళ్ళిపోయి మనస్సును వెనక్కి లాగి తీసుకొచ్చి ఆత్మ వైపు మళ్ళీ దానిని ప్రసరించాలి. ఆ మనస్సును అటు ఇటు ఏదైనా వెళ్ళిపోతున్నా వెనక్కి లాగి మళ్ళీ మన గోల్ ఏమిటో, మన లక్ష్యం మీద పెట్టాలి. ఏది? ఆత్మ మీద. ఆ మనస్సును తీసుకొచ్చి మళ్ళీ ఆత్మ మీద లగ్నం చేయాలి. ప్రశాంతమనసం హ్యేనం యోగినం సుఖముత్తమం ఉపైతి శాంతరజసం బ్రహ్మభూతం అకల్మషం. సో ఇలాంటి యోగి, మనస్సు నా మీద లగ్నం చేసిన ఇటువంటి యోగి తప్పకుండా ఆధ్యాత్మిక ఆనందపు అత్యున్నత పరిపూర్ణత్వాన్ని పొందుతాడు. రజోగుణానికి పరంగా ఉంటూ అతడు పరబ్రహ్మంతో తనకున్న గుణం ఏకత్వాన్ని తెలుసుకుని పూర్వకర్మలన్నిటి నుంచి కూడా విముక్తుడవుతాడు. సో ఈ రకంగా ఎవరైతే మనస్సును భగవంతుడి మీద లగ్నం చేయగలుగుతారో అన్ని కోరికలు పక్కన పెట్టి శుద్ధమైన మనస్సుతో, పవిత్రమైన ఇంద్రియాలతో మనస్సును భగవంతుడి మీదే లగ్నం చేసినప్పుడు ఆత్మ మీద, మరి అప్పుడు తప్పకుండా ఆధ్యాత్మిక ఆనందాన్ని, సచ్చితానందాన్ని, దివ్యానందాన్ని, ఆ బ్రహ్మానందాన్ని, మదానందాన్ని అతను పొంది అత్యున్నత పూర్ణత్వ స్థితికి వస్తాడు. రజోగుణం అనేది తెలియని స్థితికి వస్తాడు, రజోగుణం లేని స్థితికి. అలాంటప్పుడు మరి గుణాలకు అతీతంగా పరబ్రహ్మంతో తనకున్న సంబంధాన్ని అతను తెలుసుకోగలుగుతాడు. ఆ కనెక్షన్ ఏర్పరచుకోగలుగుతాడు బ్రహ్మంతో, భగవంతుడితో. అప్పుడు పూర్వకర్మలన్నిటి నుంచి కూడా విముక్తుడైపోతాడు ఆ స్టేజ్కి వచ్చినప్పుడు అని చెప్తున్నారు. ప్రశాంత్ అంటే ఆ సమాధి స్థితిలోకి వచ్చిన వాళ్ళు మరి ఎలా ఉంటారు అనేది ఇక్కడ చెప్తున్నారనమాట. ప్రశాంతమైన మనసు ఉన్నవాడిగా కామక్రోధాలని, ఉద్రేకాలన్నీ పోయి శాంతమైన మనస్సుతో బ్రహ్మభూతం కల్మషం అనేది లేని ఆ శుద్ధమైన స్థితికి
ఆ స్థితిలోకి వస్తాడు. సో 8 దశలు చేయవలసినవి. ఒంటరిగా పవిత్ర భూమిలో భగవంతుడి మీద మనసు నగ్నం చేసుకుని కోరికలు లేకుండా నియమం చేయకూడనివి, విపరీతంగా నిద్రపోవడం కానీ, ఆహారం కానీ, విహారాలు కానీ తగ్గి నియమంగా ఉండడం, ఆసనం గడ్డి మీద మరియు జింక చర్మం కానీ మెత్తటి బట్ట కానీ పెట్టుకుని మరీ ఎత్తుగా మరీ క్రిందికి కాకుండా సమంగా వేసుకుని ఆసనం, మరి ఒక పద్ధతిలో కూర్చోవడం, ప్రాణాయామం అంటే శ్వాసను పద్ధతిగా పీల్చడం, ప్రత్యాహారం ఇంద్రియాలను మనస్సు సహాయంతో అన్ని కూడా నిగ్రహించుకోవడం. అలాంటప్పుడు ధ్యానం సాధ్యపడుతుంది. అటువంటి కాన్సన్ట్రేషన్ మనస్సులో ఉన్నప్పుడు ధ్యానం సాధ్యపడుతుంది. ఎలా మనస్సును కాన్సన్ట్రేట్ చేస్తాం? కోరికలన్నీ పక్కన పెట్టి క్లీన్ చేసేసుకుని శుద్ధమైన మనస్సుతో ఆ రకంగా ఇంద్రియాలను కూడా పవిత్రం చేసుకుని అలాంటి ధారణ ఫోకస్ ఉన్నప్పుడు ధ్యానం సాధ్యపడుతుంది భగవంతుడి మీద. అది సమాధి స్థితికి తీసుకువెళ్ళి ఇలాంటి ప్రశాంతమైన మనస్సులోకి మనల్ని తీసుకువెళ్ళి మనకి ఆ యోగ పురుషుడు కల్మషాలేమీ లేని స్థితికి, ఆ సచ్చిత్తానంద స్థితికి వస్తాడు అని చెప్పి ఇక్కడ చెప్తున్నారు అనమాట. యుంజన్నేవం సదాత్మానం యోగి విగతా కల్మషః సుఖేన బ్రహ్మ సంస్పర్శం అత్యంతం సుఖమశ్నుతే. ఆ విధంగా ఆత్మనిగ్రహుడైన యోగి నిరంతరం కూడా ఈ యోగాన్ని అభ్యసిస్తూ ఈ భౌతిక కల్మషాలన్నిటికీ దూరమై భగవంతుడి యొక్క దివ్యమైన ప్రేమలో అత్యున్నత పూర్ణానంద స్థితిని పొందుతాడు. ఇక భౌతిక కల్మషాలు ఏమీ ఉండవు. అతను భగవత్ ప్రేమలో అత్యున్నత పూర్ణమైన స్థితిని, భగవత్ ప్రేమే పూర్ణమైన స్థితి. ఆ భగవత్ ప్రేమ ఎప్పుడు వస్తుందంటే స్వార్థ ప్రేమ పోయినప్పుడు. సో ఇతను మరి కోరికలన్నిటినీ పక్కన పెట్టాడు కాబట్టి ఆత్మ నిగ్రహంతో అతను కల్మషాలన్నిటికీ దూరం అయ్యాడు. అందుకని భగవత్ ప్రేమలో నియుక్తుడై అత్యున్నత పూర్ణానంద స్థితిని పొందుతాడు. భగవంతుడి సంబంధంలో తన నిజ స్థితిని మనిషి తెలుసుకోవడమే ఆత్మానుభవం అని చెప్తున్నారు. సో ఆ భగవంతుడి కనెక్షన్ ఎలా వస్తుందంటే అన్ని భౌతిక కల్మషాలకి దూరం అయినప్పుడు, మరి ప్రేమ తత్వాన్ని తెలుసుకున్నప్పుడు ఆ భగవంతుడితో కనెక్షన్ వస్తుంది, ఆ పూర్ణానంద స్థితి వస్తుంది. అదే ఆత్మానుభవం. సర్వభూతస్థమాత్మానం సర్వభూతాని చాత్మని ఈక్షతే యోగయుక్తాత్మ సర్వత్ర సమదర్శన. అలాంటి నిజమైన యోగి నన్ను సర్వజీవులు యందును మరియు సర్వజీవులను నాయందును కాంచును. అందరిలో భగవంతుని చూస్తాడు, భగవంతుల్లో అందరినీ చూస్తాడు. అలాంటి ఆత్మదర్శి దేవదేవుణ్ణైన నన్నే అంతటా కూడా చూస్తాడు. సో అతను ఏది చూసినా కూడా అంతటా భగవంతుణ్ణే, దేనిలోనైనా భగవంతుణ్ణే చూస్తాడు అని చెప్తున్నారు. అలాంటి స్థితిలో ఎందుకంటే ఇక అతనికి ఏ కల్మషాలు లేవు. యో మాం పశ్యతి సర్వత్ర సర్వం చ మయి పశ్యతి తస్యాహం నా ప్రణశ్యామి సచ మే నా ప్రణశ్యతి. సో ఎవరైతే నన్ను సర్వత్ర పశ్యతి చూస్తారో, అంటే ఎవరైతే సర్వత్రా వీక్షించే వాడికి, భగవంతుణ్ణి అంతటా దర్శించే వాడికి, అలాగే భగవంతుల్లో సమస్తాన్ని దర్శించే వాడికి ఇక భగవంతుడు కనపడకపోవడం కానీ, నా భగవంతుడికి అతను కనపడకపోవడం కానీ ఉండదు అని చెప్తున్నారు. ఎవరైతే అందరిలో భగవంతుని చూస్తాడో, అంతటా భగవంతుని చూస్తాడో, భగవంతుల్లో సమస్తాన్ని చూస్తాడో, అలాంటి వాడికి భగవంతుడు కనిపించకపోవడం కానీ, మరి అతనికి కనిపించకపోవడం ఏముంది, అంతటా అతనికి భగవంతుడే కనపడుతుంటే. కాబట్టి అతనికి భగవంతుడు కనిపించకపోవడం కానీ, భగవంతుడికి అతడు కనిపించకపోవడం కానీ ఉండదు అని చెప్తున్నారు. సో అంటే అందరూ భగవంతుడి కంటికి కనిపించినా ఇక్కడ భగవంతుడికి అతను ఇలాంటి స్థితిలో శుద్ధతత్వంలో తనకున్న పరమానంద సచ్చిదానంద స్థితిలో ఉన్నవాడు అని భగవంతుడు తెలుసుకోగలుగుతాడు అని చెప్పి అర్థం అక్కడ. సో బ్రహ్మ సంహితంలో ఏం రాశారు అంటే, ప్రేమాంజనాన్ని కళ్ళకు పూసుకుని ఉన్న భక్తులకే
సదా వీక్షింపబడే ఆదిదేవుడు. ఆయనకే కనిపిస్తాడు ఈ ప్రేమను కళ్ళకు పూసుకున్న వాళ్లకు. అలాంటి భగవంతుడిని నేను పూజిస్తాను. భక్తుల హృదయాల్లో అతడు తన నిత్యమైన శ్యామసుందర రూపంతో సదా దర్శితమై ఉంటాడు అని బ్రహ్మ సంహితంలో చెప్పారని ఇక్కడ చెప్తున్నాను. సో శ్లోకంలో నేను నన్ను సర్వత్రా వీక్షించేవాడికి, నాయందు సర్వాన్ని వీక్షించేవాడికి నేను కనిపించకపోవటం కానీ, నాకు అతను కనిపించకపోవటం కానీ జరగదు. సో భగవంతుడికి తెలుసు ఆ భక్తుడు ఇటువంటి వాడు అని. సర్వభూత స్థితం యో మాం భజత్యేకత్వమాస్థితః సర్వదా వర్తమానోపి సయోగి మయి వర్తతే. సో నేను మరియు హృదయస్థ పరమాత్మ ఇద్దరం కూడా ఒకటేనని తెలుసుకుని పరమాత్మ భజనలోనే నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లో కూడా నా యందే నిలిచి ఉంటాడు. సో నేనైనా అందరి హృదయాల్లో ఉన్న పరమాత్మ అయినా ఇద్దరం ఒకటే అని ఎవరైతే తెలుసుకుని ఈ పరమాత్మ భజనలోనే నియుక్తుడై, అంటే తనలో ఉన్న పరమాత్మలోనే నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లోనూ నాయందే నిలిచి ఉంటాడు. ఇక అతను ఎప్పుడు కూడా నాయందే నిలిచి ఉంటాడు ఏ సమయంలో అయినా. సో నారద పంచరత్నంలో ఏం రాశారు? నారద పంచరాత్రంలో సర్వవ్యాపి దేశకాలాతీతుడు అయిన శ్రీకృష్ణుడి దివ్య రూపంపై ధ్యానం చేసేవాడు కృష్ణుడి భావంలోనే నిమగ్నుడై తదనంతరం ఆ భగవంతుడి దివ్య సాహచర్యాన్ని, ఆనంద స్థితిని పొందగలడు. సో భగవంతుడి యొక్క సాహచర్యం, ఆయన ఆనంద స్థితి, ఆయన సాహచర్యం ఇలా కూడా మరి అనునిత్యం అనుభవిస్తున్నాడు పరమాత్మ తత్వంలోనే. ఈ యోగి నేనే హృదయంలో ఉన్న పరమాత్మ, నేను ఒకటేనని తెలుసుకుని పరమాత్మ భజనలోనే నియుక్తుడైన యోగి అన్ని పరిస్థితుల్లోనూ నాలోనే నిలిచి ఉంటాడు అని చెప్తున్నారు కదా. ఆత్మౌపమ్యేన సర్వత్ర సమం పశ్యతి యో అర్జున సుఖం వాయతి వా దుఃఖం సయోగి పరమో మతః. సో ఇలా ఎవరైతే తనతో పోల్చుకుని సమస్త జీవులను కూడా వాటి సుఖ దుఃఖాలన్నిటినీ కూడా సమంగా చూస్తాడో అతడే ఉత్తమ యోగి అని చెప్తున్నాడు. సో అన్ని జీవులను తనతోనే పోల్చుకుంటాడు, అంటే అందరూ నా తనతో సమానం. అంటే మనం అవతలి వాళ్ళని వేరుగా చూస్తాం, కానీ యోగి మనల్ని మనం ఎలా చూసుకుంటామో అందరినీ కూడా అలాగే చూస్తున్నాడు. అలాగే వాళ్ళ సుఖ దుఃఖాలన్నిటినీ కూడా సమంగా చూస్తున్నాడు. సో రెండు, అందరి మనుషుల్ని తనలాగానే చూస్తున్నాడు, స్వార్థభావం లేదు. అలాగే సుఖ దుఃఖాలన్నిటినీ కూడా సమంగా చూస్తున్నాడు. అతడే ఎవరైతే అలా చూడగలడో అతడే ఉత్తమ యోగి. ఎందుకు అంటే అతను అందరినీ సమత్వంతో ఎలా చూస్తున్నాడు? అలా అందరిలో భగవంతుడు ఉన్నాడని, మరి అంతటా భగవంతుని చూస్తున్నాడు కాబట్టి అతనికి అందరినీ సమంగానే చూస్తున్నాడు. తనలాగానే తన్ను ఎలా చూసుకుంటాడో అవతల వాడిని అలాగే చూస్తున్నాడు, ఎందుకంటే అందరిలో భగవంతుడు ఉన్నాడని. అలాగే సుఖ దుఃఖాలన్నిటినీ కూడా సమంగా చూడగలుగుతున్నాడు. అతడు నిజమైన ఉత్తమ యోగి అని చెప్పి అన్నారు. అప్పుడు అర్జునుడు అంటున్నాడు అనమాట. ఇదంతా విని అర్జున ఉవాచ యోయం యోగస్త్వయా ప్రోక్త సామ్యేన మధుసూదన ఏతస్యాహం న పశ్యామి చంచలత్వాం స్థితిం స్థిరాం. నువ్వు చెప్పిన ఈ యోగం ఇప్పుడు ప్రోక్త, నువ్వు పలికిన ఈ యోగం మరి మధుసూదన అంటూ భగవంతుని సంబోధిస్తూ సామ్యేన సాధారణంగా ఇది సాధ్యపడుతుందా? ఏతస్యాహం న పశ్యామి, ఇది ఎలా సాధ్యం అనేది నేను చూడలేకుండా ఉన్నా, అంటే నాకు అర్థం కావడం లేదు. చంచలత్వాత్ స్థితిం స్థిరాం, ఈ చంచలమైన మనస్సుతో ఇలాంటి యోగాభ్యాసం సాధ్యమేనా అంటున్నాడు. మధుసూదన, ఈ మనస్సు చంచలము అస్థిరము కదా, అలాంటప్పుడు నువ్వు ఇంత వివరంగా చెప్పిన ఈ యోగ పద్ధతి ఆచరించడం అసాధ్యమని, భరించలేనిదని నాకు అనిపిస్తోంది అని అర్జునుడు అన్నాడు. ఇంకా ఏమంటున్నాడంటే ఆచరింపడం అసాధ్యం అనిపిస్తోంది. చంచలం హి మన కృష్ణ ప్రమాది బలవదృఢం
తస్యాహం నిగ్రహం మన్యే వాయోరివ సుదుష్కరం. కృష్ణ, ఈ మనస్సు చాలా చంచలమైనది, అల్లకల్లోలమైనది, బలమైనది, మూర్ఖ పట్టుదల గలది. ఇలాంటి మనస్సును నిగ్రహించడం కంటే వీచే గాలిని నియంత్రించడం ఇంకా ఎక్కువ తేలిక అనిపిస్తోంది అని చెప్పి చెప్తున్నారు. సో ఈ మనస్సు ఎంతో చంచలం కదా, అల్లకల్లోలం, బలమైనది అంటే మంచి దృఢమైనది, మూర్ఖ పట్టుదల. మనస్సు ఇది ఒకటి అనుకున్నామంటే అది చేయకపోతే మన మనస్సు తొలిచేస్తూ ఉంటుందంటారు కదా, అలాంటి కోరికతో అంత పట్టుదల గలది, చంచలమైనది, మూర్ఖ పట్టుదల, అల్లకల్లోలం, ఇలాంటి మనస్సుని నిగ్రహించడం వీచే గాలినైనా కట్టేయొచ్చేమో గాని ఈ మనస్సును మాత్రం మనం నిగ్రహించలేం, కష్టం అనిపిస్తోంది అని అర్జునుడు అన్నాడు. మనం కూడా మరి ఈ నియమాలన్నీ చూసినప్పుడు మనకు కూడా అలాగే అనిపిస్తుంది కదా. ఈ ఫోకస్ అంటే మరి ఎంత ఫోకస్ ఉండాలి, ఇక్కడ అర్జునుడు ఆ బాణం వేయడానికి ఎంత ఫోకస్, ఇక్కడేమో కింద నీటిలో చూస్తూ పైన తిరిగే చేపను కొట్టాలి, అదే ద్రౌపది స్వయంవరంలో చేయగలిగాడు. అలాంటి ఫోకస్, యక్ష ప్రశ్నలు, ధర్మరాజు అన్ని ప్రశ్నలకు మరి ఉమ్, ఎంతో ఓర్పుతో కరెక్ట్ అయిన సమాధానాలు చెప్పడం, ఇవన్నీ కూడా మరి అంతటి ఓర్పు మరి ఉండాలి. మా మనస్సును కంట్రోల్ చేసుకోవటం అంటే అంత సాధ్యం కాదని నాకు అనిపిస్తోంది అని చెప్పి అంటున్నాడు అనమాట. అన్నప్పుడు భగవంతుడు ఏమంటున్నారు, ఈ అర్జునుడి డౌట్ ప్రదర్శించినప్పుడు భగవంతుడు శ్రీ భగవానువాచ అసంశయం మహాబాహో మనో దుర్నిగ్రహం చలం అభ్యాసేన తు కౌంతేయ వైరాగ్యేన చ గృహ్యతే. అసంశయం, నిస్సందేహం, డౌట్ లేదు మహాబాహులున్న అర్జున, కరెక్టే నువ్వు చెప్పింది. మనో దుర్నిగ్రహం చలం, ఈ మనస్సును, చలించే మనస్సును నిగ్రహించడం చాలా కష్టం. నువ్వు అన్నది కరెక్టే, ఇందులో సందేహం లేదు. అభ్యాసేన తు కౌంతేయ, తు కానీ అభ్యాసేన సాధన చెయ్యాలి కౌంతేయ, ప్రాక్టీస్ చెయ్యాలి అంటున్నారు. ఏం ప్రాక్టీస్ చేయాలి? వైరాగ్యేన చ గృహ్యతే, వైరాగ్యంతో అది సాధ్యపడుతుంది. వైరాగ్యం అంటే అనాసక్తి, అంటే నీ కోరికల్ని తగ్గించుకోవడం, దానితో సాధ్యపడుతుంది అని చెప్పి చెప్తున్నారు అన్నమాట ఇక్కడ. సో భగవంతుడు నిజమే అర్జున, నువ్వు చెప్పింది కరెక్టే, ఈ చంచలమైన మనస్సును నిగ్రహించడం శక్యం కాదంటున్నావు, అందులో డౌట్ లేదు, కరెక్టే. కానీ తగిన సాధన ద్వారా, వైరాగ్యం ద్వారా దానిని నిగ్రహించవచ్చు అని చెప్పి చెప్తున్నారనమాట. సో సాధన దేనికి అంటే వైరాగ్యం పెంచుకోవడానికి, కోరికలు తగ్గించుకోవడానికి. ఆ కోరికలు తగ్గించుకుంటే నువ్వు సాధించవచ్చు. అసంయతాత్మనా యోగో దుష్ప్రాప ఇతి మే మతిః వశ్యాత్మనా తు యతత శక్యో వ్యాప్తుముపాయతః. మనస్సు నిగ్రహింపబడని వాడికి ఆత్మానుభవం అతి కష్టమైన పని. ఎవరైతే మైండ్ కంట్రోల్ చేసుకోలేరో, ఈ కోరికల వశంలో చిక్కుకుంటారో వాళ్ళకి ఆత్మానుభవం చాలా కష్టమైన పని. కానీ ఎవరైతే మనస్సును కంట్రోల్ చేసుకోగలుగుతారో, తగిన పద్ధతుల ద్వారా ప్రయత్నించి మైండ్ని కంట్రోల్ చేసుకున్న వాడికి జయం తప్పకుండా సిద్ధిస్తుంది. ఇది నా అభిప్రాయము. సో కరెక్ట్ అయిన మెథడ్స్ ఫాలో అయ్యి తద్వారా మైండ్ని కంట్రోల్ చేసుకో, అలాంటి వాడికి తప్పకుండా జయం సిద్ధిస్తుంది. అలాంటి మెథడ్స్ ఏమిటో మనకు చెప్పారు కర్మయోగంలో, ఇప్పుడు అష్టాంగ యోగంలో, నెక్స్ట్ భక్తి యోగంలో, తర్వాత జ్ఞాన యోగంలో. సో సరి అయిన పద్ధతి ద్వారా నీ మనస్సును నిగ్రహించుకో, అప్పుడు తప్పకుండా నీకు జయం లభిస్తుంది అని చెప్పి చెప్తున్నారు. నిజమే, కష్టమే మనస్సును నిగ్రహించడం, కానీ ప్రాక్టీస్, అభ్యాసేనతు కౌంతేయ, ప్రాక్టీస్ చేయాలి కౌంతేయ. వైరాగ్యంతో, వైరాగ్యేనచ గృహ్యతి, వైరాగ్యంతో నీకు సాధ్యపడుతుంది. కాబట్టి మనస్సును నిగ్రహించుకోలేని వాడికి మరి అది కుదరదు, ఆత్మానుభవం చాలా కష్టం. కానీ ఎవరైతే మనస్సును సరి అయిన పద్ధతి ద్వారా మైండ్ కంట్రోల్ చేసుకోగలుగుతారో వాళ్ళకి తప్పకుండా జయం లభిస్తుంది. ఇది నా అభిప్రాయం. సో మైండ్ కంట్రోల్ చేసుకోవడం అంటే కోరికల్ని తగ్గించుకోవడం, ప్రలోభాలకి గురి కాకుండా సెల్ఫ్ కంట్రోల్తో ఉండటం, వాళ్ళకి తప్పకుండా విజయం లభిస్తుంది అని చెప్పి చెప్తున్నారు. అప్పుడు అర్జునుడు అంటున్నాడు,
అర్జున ఉవాచ అయతి శ్రద్ధయోపేతో యోగాచ్చలితా మానసః అప్రాప్య యోగ సంసిద్ధిం కాం గతిం కృష్ణ గచ్చతి. అర్జునుడు అంటున్నాడు, కృష్ణ, సో ముందు పాపం ఆత్మానుభవ విధానంలో శ్రద్ధతో ఈ పద్ధతులన్నీ కూడా అనుసరించి ఫాలో అయ్యి, తర్వాత ఏదో మధ్యలో ఈ లౌకిక కారణాల ప్రభావంతో ఎక్కడో గనక వాళ్ళు మధ్యలో బ్రేక్ అయిపోయి ఈ యోగాలో పూర్తిగా కంప్లీట్ చేయలేకపోతే అప్పుడు ఈ యోగంలో పరిపూర్ణత పొందలేని వాళ్ళ విఫల యోగులు వాళ్ళ యొక్క గమ్యం ఏమిటి అని అడుగుతున్నారు అర్జునుడు. సో ఇక్కడ విఫల యోగి యొక్క గమ్యం ఏమిటి అని చెప్పి అర్జునుడు అడగటం. ఈ మార్గంలో శ్రద్ధతో ప్రయాణం చేసి కూడా ఈ చంచలమైన మనసు చంచలం కాబట్టి ఎప్పుడో ఒకప్పుడు ఒక్కొక్కసారి చెదిరిపోతూ ఉంటుంది. అలాంటప్పుడు ఏదో చేయకూడని పని చేస్తారేమో. అటువంటప్పుడు అప్పటి వరకు వాళ్ళు అంత కష్టపడ్డా మరి చివరిలో వాళ్ళు విజయాన్ని సాధించలేకపోయిన యోగులు ఉంటారు కదా, వాళ్ళ పరిస్థితి ఏమిటి, వాళ్ళ గతి అని చెప్పి అర్జునుడు అడిగాడు. అడిగితే దానికి భగవంతుడు ఏం చెప్పారంటే, కచ్చిన్నో భయ విభ్రష్టాశ్చిన్నాభ్రమివ నశ్యతి అప్రతిష్టో మహాబాహో విమూఢో బ్రహ్మణ పడిహి. మహాబాహువులు ఉన్న కృష్ణ ఇంకా అడుగుతున్నాడు. అర్జునుడి ప్రశ్న ఇంకా ఇది. ఆధ్యాత్మిక మార్గం నుంచి ఇలా పక్కకు వెళ్ళిపోయిన వాళ్ళు ఉన్నారు, మధ్యలో చెదిరిపోయి మనసు ఎక్కడో చంచలించి. అలాంటి వాళ్ళు ఈ ఆధ్యాత్మిక జయాన్ని పొందలేరు, ఇటు లౌకిక జయాన్ని పొందలేరు. రెండూ పొందకుండా వీళ్ళు గాలిలో మేఘాల వలె నశించిపోరా అని అడుగుతున్నాను. ఏదో మన వాళ్ళు అంటారు చూడండి, రెంటికి చెడ్డ రేవడి అని. అలా వీళ్ళ ఆధ్యాత్మిక మార్గంలో వెళ్తూ అన్నీ వదులుకున్నారు, కానీ అక్కడెక్కడో పాపం ఒకసారి మనసు చెదిరింది. దాంతో వాళ్ళు మళ్ళీ ఏదో చేయకూడని పని ఎక్కడో చేశారు. అప్పుడు మరి వాళ్ళ ఆ మార్గం. హరే కృష్ణ, హరే కృష్ణ. వినిపిస్తుందా అందరికి? ఓకే. సో ఇలాంటి వాళ్ళు మరి ఏమవుతారు అని చెప్పి అడిగాడు. ఇట్లా మధ్యలో ఎక్కడో వచ్చిన వాళ్ళు పాపం ఇటు ఆధ్యాత్మిక మార్గంలోనూ సక్సెస్ అవ్వలేరు, ఇటు అన్ని లోకంలో కూడా అన్ని వదిలేసుకున్నారు. అది సో అటు ఫెయిల్ అయ్యారు, ఇటు ఫెయిల్ అయ్యారు. రెండిట్లోనూ స్థానం లేకుండా వీళ్ళు గాలిలో చెదిరిపోయే మేఘాల్లాగా అయిపోరా, అలా నశించిపోరా అని చెప్పి అర్జునుడు అడుగుతున్నాడు. ఇంకా ఏమంటున్నాడు, ఏ తన్మే సంశయం కృష్ణ చేతుం అర్హస్య శేషతః త్వదన్య సంశయస్యాస్య చేతాన యుపపద్యతే. సో ఈ నా సందేహాన్ని కొంచెం సంపూర్ణంగా తొలగించమని నిన్ను వేడుకుంటున్నాను. నువ్వు తప్పికి ఈ సందేహాన్ని తీర్చేవాళ్ళు వేరే ఎవ్వరూ కూడా లేరు కృష్ణ అని అంటున్నాడు. నువ్వే చెప్పాలి నాకు, ఇటువంటి యోగంలో పూర్తిగా సక్సెస్ అవ్వలేక మధ్యలో ఫెయిల్ అయిన వాళ్ళు ఏమవుతారు? ఇటు బాహ్య సుఖాలని వదులుకున్నారు, అటు ఆధ్యాత్మిక సుఖాన్ని పొందలేకపోయారు. వీళ్ళు గాలిలో మేఘాల్లాగా చెదిరిపోతారా ఏమిటి? కొంచెం నాకు వివరించు. నువ్వు తప్ప ఈ సందేహాన్ని ఎవరు కూడా తీర్చేవాళ్ళు వేరే ఎవరు లేరు అని అడిగితే భగవంతుడు ఏమంటున్నారంటే, శ్రీ భగవాను వాచ పార్థనైవేహ నాముత్ర వినాశస్తస్య విద్యతే నహి కళ్యాణకృత్ కశ్చిద్ దుర్గతిం తాత గచ్చతి. పార్థ, శుభకార్యాల్లో నియుక్తుడైన వాడు ఈ లోకంలో అయినా పరలోకంలో అయినా ఎప్పుడు కూడా వినాశనాన్ని పొందడు. మిత్రమా, మంచి చేసేవాడు ఎప్పుడు కూడా చెడుతో పరాజితుడు కాడు. చెడు వల్ల జయించబడడు మంచి చేసేవాడు. సో శుభకార్యాల్లో నియుక్తులైన వాళ్ళు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనాన్ని పొందరు. సో ఇతను ఆత్మతత్వాన్ని తెలుసుకోవాలని శుభకార్యంలో ఏ ప్రయాణం మొదలుపెట్టాడు. చివరి వరకు పూర్తి చేయలేకపోవచ్చు, కానీ అలా నియుక్తుడయ్యాడు ఆ శుభకార్యంలో, ఆ మార్గంలో. కాబట్టి అలాంటి వాళ్ళు ఎప్పుడు, అలాంటి శుభకార్యాల్లో ఉన్న వాళ్ళు ఏ లోకంలో అయినా సరే వాళ్ళు వినాశనానికి గురికారు. మంచి చేయాలనుకునే వాళ్ళు ఎప్పుడూ కూడా చెడు వల్ల పరాజితులు కాదు. సో మంచి మార్గంలోకి వెళ్ళాలని ప్రయత్నిస్తున్నాడు, మధ్యలో మనసు పరిభ్రమించింది,
పూర్ణత్వం రాకపోవచ్చు, కానీ అతను ఎప్పుడు కూడా పరాజయుడు కాడు, వినాశనం పొందడు అని చెప్పి చెప్తున్నారు. సో కాబట్టి భాగవతంలో కూడా నారదముని ఏం చెప్పారంటే వ్యాస మహర్షికి ఈ భౌతిక వాంఛలన్నిటినీ త్యజించి భగవంతుడిని సంపూర్ణంగా శరణు వేడిన వాడికి ఇక ఎలాంటి నష్టం గాని వినాశనం గాని ఉండదు. కాబట్టి కానీ భక్తుడు కాని వాడికి తన డ్యూటీస్ను అతను సంపూర్ణంగా చేస్తున్నా కూడా అతను పొందేది ఏది కూడా ఉండదు భక్తి లేకుండా చేసినప్పుడు. కాబట్టి భక్తి భావం ఉండాలి అనేది అది ఇంపార్టెంట్ అని నారదులు చెప్తున్నారు. సో నువ్వు పనులు చేయొచ్చు, కానీ భక్తి లేకుండా చేస్తే దానివల్ల అంటే మనం భక్తిని ఏం చెప్పుకున్నాం, భగవదర్పితం అనుకుంటూ చెయ్యాలి అని చెప్పి చెప్పుకున్నాం, మన కోసం అనుకుంటూ కాకుండా అని. అది ఇక్కడ మీనింగ్. ఆ భక్తి భావంతో చేయాలి. భక్తి భావం లేకుండా చేసినప్పుడు అది వాళ్ళు పొందేది ఏది కూడా లేదు అంటున్నారు. కానీ ఎవరైతే అన్ని కోరికలను తగ్గించుకుని భగవంతుడి మీద శరణాగత తత్వంతో ఉన్నవాడికి ఎలాంటి నష్టం గాని వినాశనం గాని ఉండదు. ఇక్కడ శ్లోకంలో భగవంతుడు ఏం చెప్పారు, శుభకార్యాల్లో ఉన్నవాడు నియుక్తుడైన వాడు ఈ లోకంలో గాని పరలోకంలో గాని వినాశనం పొందడు. మంచి చేయాలనుకున్న వాడు ఎప్పుడు కూడా పరాజితుడు కాడు, చెడు వల్ల పరాజితుడు కాడు. అంటే మంచి చేయాలనుకునే వాడికి చెడు ఎప్పుడు కూడా వాడికి ఏమీ చేయలేదు, చెడు వాడిని అని చెప్పి చెప్తున్నారు. సో మంచి భావాలు ఉండటం అంత ముఖ్యం అన్నమాట. మంచి చేయాలి అనేటటువంటి భావం. ప్రాప్య పుణ్యకృతాం లోకానుషిత్వా శాశ్వతీ సమాహ శుచీనాం శ్రీమతాం గేహే యోగభ్రష్టోభిజాయతే. యోగభ్రష్టుడైన వాడు పుణ్యజీవులు నివసించే పుణ్యలోకాల్లో అనేక సంవత్సరాలు సుఖాలు అనుభవించిన తరువాత పవిత్ర కుటుంబంలో గాని లేదా శ్రీమంతుల గృహాల్లో గాని జన్మిస్తాడు అని చెప్తున్నారు. అడిగాడు కదా వాళ్ళు ఏమైపోతారు, పాపం చాలా సంవత్సరాలు ఇలా ప్రయత్నించి మధ్యలో ఎక్కడో మనసు చెదిరి కొంచెం తప్పు మార్గంలోకి వెళ్ళిన వాళ్ళు లేదా ఈ యోగా నుంచి వైదొలిగిన వాళ్ళు, అంటే అలా యోగ భ్రష్టులైన వాళ్ళు పుణ్యజీవులు నివసించే పుణ్యలోకాల్లో ఎన్నో సంవత్సరాలు సుఖాలు అనుభవించి ఆ తర్వాత ఒక పవిత్ర కుటుంబంలో గాని శ్రీమంతుల గృహాల్లో గాని జన్మిస్తారు అని చెప్పారు. ఇంకా అథవా యోగినామేవ కులో భవతి ధీమతాం ఏతద్ధి దుర్లభతరం లోకే జన్మయదీదృశం. లేదా ఒకవేళ దీర్ఘకాలం యోగాభ్యాసం చేశారనుకో, చేసి ఆ చివరిలో గనక వాళ్ళు కృతకృత్యులు కాకపోతే అంటే సక్సెస్ఫుల్ అవ్వలేకపోతే లాస్ట్లో ఫెయిల్ అయితే అప్పుడు జ్ఞానవంతులై అయిన యోగుల ఇంట్లో జన్మను పొందుతారు. అలాంటి యోగుల ఇంట్లో జన్మ పొంది ఈ జగంలో అలా నిశ్చయంగా ఆ, మళ్ళీ వాళ్ళు ఆ జన్మలో పరిపూర్ణత పొందుతారు. ఆ రకంగా ఈ జగత్తులో అలాంటి జన్మ చాలా అరుదు. ఏది ఇలా జ్ఞానవంతులైన యోగుల ఇంట్లో జన్మ పొందడం అనేది ఈ జగత్తులో చాలా అరుదు. ఎవరో తప్ప అలాంటివి ఎక్కడో తప్ప ఉండదు అని చెప్పి చెప్తున్నారు. సో అలా చాలా కాలం పుణ్యలోకాల్లో ఉండి పవిత్రమైన కుటుంబాల్లో కానీ ధనవంతుల కుటుంబాల్లో కానీ జన్మించి ఆ తర్వాత ఎంతో కాలం యోగాభ్యాసం చేసి లాస్ట్లో ఫెయిల్ అయిన వాళ్ళు ఎంతో జ్ఞానవంతులైన యోగుల ఇంట్లో జన్మను పొంది పరిపూర్ణత పొందుతారు. అలా జరగటం చాలా అరుదు. అలాంటి జన్మ ఎక్కడో ఒకళ్ళకు వస్తుంది అని చెప్పి చెప్తున్నారు. తత్ర తం బుద్ధి సంయోగం లభతే పౌర్వదేహిత దేహికం యతతే చ తతో భూయ సంసిద్ధం కురు నందన. సో అలా జన్మను పొందిన తర్వాత అతడు గత జన్మ దివ్య చైతన్యాన్ని మళ్ళీ పునరుద్ధరించుకుని పూర్ణ విజయం కంప్లీట్ సక్సెస్ ని సాధించడానికి మళ్ళీ ప్రయత్నం చేస్తాడు. కాబట్టి అతని యోగా ఎక్కడికి పోలేదు. అతని అంత సుఖాలు పుణ్యలోకాల్లో అనుభవించి మళ్ళీ ధనవంతుల ఇంట్లోనో లేదా జ్ఞానవంతుల ఇంట్లోనో లేదా ఇంకా ఎక్కువ అడ్వాన్స్డ్ స్టేజ్లో గనక ఫెయిల్ అయితే ఎంతో జ్ఞానుల ఇంట్లో అంటే అలాంటి జన్మ చాలా అరుదు. అటువంటి జ్ఞానుల ఇంట్లోనో పుడతాడు. పుట్టి తన ఇదివరకు లాస్ట్ జన్మలో చేసిన యోగాభ్యాసాన్ని అంతా మళ్ళీ అక్కడి నుంచి స్టార్ట్ చేసి ఎక్కడ వదిలిపెట్టాడో
అక్కడి నుంచి తిరిగి కంప్లీట్ పూర్ణ విజయాన్ని సాధించడానికి మళ్ళీ ప్రయత్నం చేస్తాడు. అతని పుణ్యంతో అతను గుర్తుంచుకుని ఎక్కడ వదిలిపెట్టాడో అక్కడి నుంచి అతను మళ్ళీ ప్రారంభించి పూర్తి చేసుకోవచ్చు అని చెప్తున్నారు. పూర్వాభ్యేసే పూర్వాభ్యేసే పూర్వాభ్యాసేన తేనైవ క్రియతే హి అవశోऽపి సహ జిజ్ఞాసురపి యోగస్య శబ్ద బ్రహ్మాతి వర్తతే. పూర్వజన్మంలో మరి అతని దివ్య చైతన్యం కారణంగా అతని యొక్క పూర్వజన్మలో అతను సాధించినటువంటి ఆ పుణ్యం, ఆ సాధన, దాని కారణంగా అతడు అప్రయత్నం అంటే ఆటోమేటిక్ గానే యోగా వైపు ఆకర్షితుడైపోతాడు. మరి ఏది ఆలోచిస్తే అదే అవుతామని చెప్పాం కదా. మన యొక్క మనస్తత్వాన్ని బట్టి ఆ వాసనలను నెక్స్ట్ జన్మలో కూడా తీసుకువెళ్తామని చెప్పారు కదా. సో అలాగే ఇతను మరి కంప్లీట్ గా యోగాలో నియుక్తుడై ఉన్నాడు కాబట్టి చాలా సంవత్సరాలు ఆటోమేటిక్ గానే అతని మనసు యోగా వైపు ఆకర్షితం అవుతుంది. అలాంటి జిజ్ఞాస ఉన్న యోగి శాస్త్రాల్లో చెప్పిన ఈ కర్మ నియమాలన్నిటికీ కూడా అతీతుడు. అంటే ఇక అతను శాస్త్రాలు చెప్పిన విధంగా కూడా వర్తించక్కర్లేదంటే ఇక అతనికి అన్ని తెలుసు ఆల్రెడీ, వాటిని మించిపోయాడు అతను. అటువంటి స్థితిలో ఉన్నాడు అతని యోగాభ్యాసంతో. అంటే ఇంకా ఆ స్థితిలో ఉన్న వాళ్ళు ఇక శాస్త్రాలు చదివి తెలుసుకోవాల్సిన విషయాలు ఏమి కూడా లేవు. అందుకని భాగవతంలో ఏం చెప్పారు అంటే, శునక మాంసాన్ని భుజించే చండాలుల వంశాల్లో జన్మించినా సరే నీ పవిత్ర నామాన్ని కీర్తించే వాళ్ళు ఆధ్యాత్మిక జీవితంలో పురోగతిని సాధించిన వాళ్లే అవుతారు. అలాంటి భక్తులు అన్ని రకాల తపస్సులు యజ్ఞాలు చేసిన వాళ్లే, అన్ని తీర్థ స్నానాలు స్నానం చేసిన వాళ్లే అవుతారు. సకల శాస్త్రాధ్యయనాన్ని కూడా చేసిన వాళ్ళు అవుతారు. కాబట్టి భగవద్భక్తిలో అలా నియుక్తులైన వాళ్ళు ఇక ఏ శాస్త్రాలు చెప్పిన వేరే ఏ పనులు కూడా ఫాలో అవ్వక్కర్లేదు. వాళ్ళు ఆల్రెడీ ఆ స్టేజ్కి వచ్చేసి ఉన్నారు కాబట్టి అని చెప్తున్నారు. ఉదాహరణకి మరి హరిదాస్ ఠాకూరు, ఆయన ముస్లిం మతస్థుడు. మరి ఆయన అలాంటి మతంలో వేరే మతమైన చైతన్య మహాప్రభు ఆయనకు మంత్రోపదేశం చేసి ఆయన 3 లక్షల సార్లు ఆ మంత్రాన్ని రోజు చదివేవారు. అందుకని ఆయనకి నామాచార్యుడు అనే బిరుదును కూడా ఇచ్చారు చైతన్య మహాప్రభు ఆయనకి. సో ఆయన మరి ఆ మహామంత్రాన్ని 3 లక్షల హరినామాన్ని పట్టుదలతో రోజు జపించడమే అందుకు కారణం అని చెప్తున్నారు. హరినామాన్ని నిరంతరం జపించడాన్ని బట్టి శబ్ద బ్రహ్మం అని పిలువబడే వేద కర్మాలన్నిటినీ కూడా పూర్వజన్మలోనే ఆయన చేసినట్లు మనకు అర్థమవుతుంది. కాబట్టి పవిత్రులుగా అంటే ఎవరు కూడా భక్తి భావన స్వీకరించడం కానీ మరి ఆ మహామంత్ర జపకీర్తనంలో నియుక్తులవడం కానీ సంభవించదు. అంటే ఇటువంటి జపాల్లో భగవంతుడి భక్తిలో మనం నియుక్తులు అవడానికి కూడా మరి ఆ పవిత్రత అనేది పూర్వజన్మ సుకృతం అనేది ఉండాలి అంటున్నారు. ఇంతకీ శ్లోకంలో ఏం చెప్పారంటే, అందుకని ఇలాంటి అతని యొక్క పూర్వజన్మ యోగ సాధన కారణంగా, పూర్వజన్మ సుకృతం కారణంగా అతని అనుకోకుండా అతను ఆటోమేటిక్ గానే యోగా వైపుకి ఆకర్షితుడు అవుతాడు. అలాంటి జిజ్ఞాస ఉన్న యోగి శాస్త్రాల్లో చెప్పిన ఈ కర్మ నియమాలు ఏవి కూడా ఫాలో అవ్వక్కర్లేదంటే అతను అవన్నీ ఫాలో అయితే ఏ స్థితికి వస్తారో అతను ఆల్రెడీ ఆ స్థితిలో ఉన్నాడు. కాబట్టి అతనికి ఇక వేరే ఏమీ ఫాలో అవ్వాల్సిన అవసరం లేదు, ఎందుకంటే ఆల్రెడీ ఆ స్థితికి వచ్చేసాడు కాబట్టి. ప్రయత్నాద్యతమానస్తు యోగి సంశుద్ధ కిల్బిషః అనేక జన్మ సంసిద్ధ తతో యాతి పరాంగతిం. సో సమస్త కల్మషాల నుంచి పడినటువంటి ఆ యోగి ఇంకా పురోగతి కోసం శ్రద్ధతో ప్రయత్నించినప్పుడు బహుజన్మల అభ్యాసం తరువాత పూర్ణత్వాన్ని పడిసి అంచెంలో పరమగతిని పొందుతాడు. సో ఈ కల్మషాలన్నిటి నుంచి శుద్ధిపడి ఇంకా కొంచెం పురోగతి కోసం శ్రద్ధతో ప్రయత్నించాడు. అంటే నో కల్మషం. ఆ తర్వాత ఆ నో కల్మషం స్టేజ్తో అతను ఇంకా ప్రయత్నం చేసినప్పుడు ఇక ఇలా మళ్ళీ జన్మని తీసుకుని ఆ బహుజన్మల అభ్యాసం, మరి లాస్ట్ జన్మలో యోగాన్ని చాలా వరకు ఫినిష్ చేశాడు. ఈ జన్మలో మిగతా పార్ట్ని కంప్లీట్ చేశాడు ఆ శుద్ధ మనస్సుతో. కంప్లీట్ చేసి ఇలా బహుజన్మల అభ్యాసం తర్వాత పూర్ణత్వాన్ని పొందాడు.
చివరిలో పరమగతిని పొందుతాడు. సో ఏమీ అవ్వడు ఇలాంటి యోగి. చివరిలో మధ్యలో ఏదైనా బ్రేక్ వచ్చినా అతని పుణ్య కారణంగా నెక్స్ట్ జన్మలో అతను ముందు పుణ్యలోకాల్లో సుఖాలు అనుభవించి నెక్స్ట్ జన్మలో ధనవంతుల ఇంట్లోనో జ్ఞానవంతుల ఇంట్లోనో ఇంకా ఎక్కువ యోగాభ్యాసం చేస్తే అత్యంత దివ్య జ్ఞానుల ఇంట్లోనో, అంటే ఎంతో అరుదు అలా అత్యంత దివ్య జ్ఞానుల ఇంట్లో జన్మ, అలాంటిదో అలాంటి జన్మ పొంది ఆ జన్మలో పూర్వజన్మ యొక్క పుణ్యంతో అతను ఎక్కడ వదిలిపెట్టాడో అక్కడి నుంచి మళ్ళీ తన ప్రాక్టీస్ ని కొనసాగించి ఈ రెండు జన్మల ఇలాంటి జన్మల అన్ని జన్మల్లో అతను కలెక్ట్ చేసుకున్న యోగాభ్యాస పుణ్యంతో చివరికి అతను ఆ, ఆ జన్మలో పరమగతిని పొందుతాడు, పరిపూర్ణతను పొందుతాడు. సో ఎక్కడికి పోలేదు, అతని యొక్క ప్రాక్టీస్ నెక్స్ట్ జన్మలో కూడా తెచ్చుకోగలిగాడు. నెక్స్ట్ జన్మలోకి తెచ్చుకుని ఎక్కడ వదిలిపెడితే అక్కడి నుంచి కంటిన్యూ చేసి పూర్తి చేసుకోగలుగుతాడు. సో ఆ యోగాభ్యాసం ఎప్పటికీ వేస్ట్ కాదు. ఎందుకు? మంచి పనులు ఎప్పుడు కూడా ఎక్కడికి వాటి ఫలితం పోదు అని ముందే చెప్పారు కదా. సో మంచి పనుల్లో ఉన్నవాడు ఎప్పుడూ నాశనం కాడు, మంచిని ఎప్పుడు కూడా చెడు జయించలేదు అని చెప్పారు. కాబట్టి అతను తను చేసిన మంచిని పుణ్యాన్ని తెచ్చుకుని కంటిన్యూ చేసి ఆ యోగాన్ని మళ్ళీ నెక్స్ట్ జన్మలోనో ఆ పై జన్మలోనో గ్యారంటీగా అతను, మరి జడభరతుడు స్టోరీ చూసాం కదా, అతను నెక్స్ట్ జన్మలో మళ్ళీ జింకలాగా పుట్టినా కూడా మళ్ళీ ఆ పూర్వజన్మ గుర్తుండి ప్రసాదం తింటూ ఆ జన్మ చాలించి మళ్ళీ పుట్టి మానవ జన్మలో ఆ జన్మలో పరిపూర్ణత తెచ్చుకున్నాడు అని. సో అలా అతని పూర్ణత్వాన్ని నెక్స్ట్ జన్మలో కూడా తెచ్చుకోగలిగి చివర్లో పరమగతినే పొందుతాడు అని చెప్పారు. తపస్విభ్యోధికో యోగి జ్ఞానిభ్యోపి మతోధిక కర్మభ్యశ్చాధికో యోగి తస్మాద్ యోగి భవ అర్జున. సో యోగి అయిన వాడు తపస్వి కంటే, జ్ఞాని కంటే, కామ్యకర్మలు చేసేవాడి కంటే కూడా అధికుడు. కాబట్టి అర్జున, అన్ని పరిస్థితుల్లో నువ్వు యోగివి కమ్ము అని చెప్తున్నారు. సో ఇది లాస్ట్ లో భగవంతుడు ఆల్మోస్ట్ చివర్లో చెప్పిన విషయం. దీని మీనింగ్ ఏమిటో నెక్స్ట్ శ్లోకాలు ఇంకా మనకి క్లియర్గా అర్థమవుతుంది. ఏమన్నారు ఇక్కడ? ఏమంటున్నారు? తపస్సు చేసే వాళ్ళకన్నా, శాస్త్ర జ్ఞానం ఉన్న వాళ్ళకన్నా, పనులు చేసి కర్మిభ్య అంటే పనులు చేసేవాడి కన్నా యోగి ఇంకా గొప్పవాడు. కాబట్టి నువ్వు ఈ యోగివి అవ్వు. తపస్వి కంటే, జ్ఞాని కంటే, కామ్యకర్మలు చేసేవాడి కంటే కూడా యోగి అధికుడు. కాబట్టి అర్జున, అన్ని పరిస్థితుల్లో నువ్వు యోగివి అవ్వు అని చెప్తున్నారు. ఇలా అంటే అష్టాంగ యోగి అవ్వు అని చెప్తున్నారా? ఏం చెప్తున్నారు? ఏ రకమైన యోగి అవ్వమంటున్నారు అనేది నెక్స్ట్ శ్లోకాలో మనకి క్లారిటీ వస్తుంది. సో అంటే ఇక్కడ భాష్యంలో ఏం చెప్తున్నారంటే, యోగం అన్నప్పుడు స్వీయ చైతన్యాన్ని పరతత్వంతో సంధించే విధానమే యోగ. అంటే మన ఆత్మను భగవంతుడి ఆత్మతో కనెక్ట్ చేసుకోగలగటమే యోగం. సో అలాంటి విధానం మనుషులు ఒక్కొక్క రకంగా వాళ్ళు ఒక్కొక్క పద్ధతిని ఫాలో అవుతూ రకరకాల పేరులతో పిలుస్తూ ఉంటారు. మరి పనులు ఎక్కువగా చేసే వాళ్ళేమో కర్మయోగం, అలాగే జ్ఞానంతో అర్థం చేసుకుని ఈ మార్గంలోకి వెళ్ళే వాళ్ళు జ్ఞానయోగం, అలాగే భగవంతుడి మీద భక్తితో ఈ మార్గంలోకి వెళ్తే భక్తి యోగం అని చెప్పి అంటూ ఉంటారు. తదుపరి నెక్స్ట్ శ్లోకంలో చెప్పినట్లు భక్తి యోగమే అన్ని యోగాలకు పూర్ణత్వం, చరమ దశ. ఏ మార్గంలో వెళ్ళినా చివరికి భక్తిలోనే మనం నియుక్తులం అవుతాము. ఆ విషయం భగవంతుడు ఇక్కడ యోగం, నువ్వు యోగి అవ్వు, వీళ్ళందరికంటే తపస్సులు చేసే వాళ్ళకన్నా, జ్ఞానుల కన్నా, కామ్యకర్మలు చేసే వాళ్ళకంటే కూడా యోగి అధికుడు. కాబట్టి నువ్వు యోగి అవ్వు అంటున్నారంటే అష్టాంగ యోగి అవ్వాలనే కాదు, దీని అర్థం ఇంకా క్లియర్గా నెక్స్ట్ దాంట్లో మనకు అర్థమవుతుంది అని చెప్తున్నారు. సో నెక్స్ట్ శ్లోకం ఏమిటో చూద్దాం. అంటే అన్నిట్లోకి భక్తి, అన్ని యోగాలు చివరికి ఆ భక్తి భావంలోకి వెళ్తుంది, అది ముఖ్యం అని భగవంతుడు చెప్తున్నారని మనకు ఇక్కడ హింట్
నెక్స్ట్ శ్లోకంలో ఇంకా క్లియర్గా ఈ విషయమే రాబోయే శ్లోకంలో ఇంకా విపులంగా వివరించబడింది. సో ఏమన్నారు లాస్ట్ శ్లోకాలో? యోగినామపి సర్వేషాం మద్గతేనాంతరాత్మనా శ్రద్ధావాన్ భజతే యో మాం సమే యుక్తతమో మతః. యోగినామపి సర్వేషాం, అందరి యోగుల్లో కూడా, యోగులందరిలోకి మద్గతే నా అంతరాత్మన, నన్నే తలుస్తూ మరి మనస్సును నా మీదే పెట్టగలిగిన వాడు, తనలో ఎప్పుడు నన్ను తలుచుకుంటూ మనస్సును నా మీదే ఉంచిన వాడు, శ్రద్ధావాన్ భజతే యోమా, ఎవరైతే నన్ను శ్రద్ధతో భజించేవాడు, సమే అతను నాకు యుక్తతమో మత, యుక్తుడని నా అభిప్రాయము. కాబట్టి అత్యంత శ్రద్ధతో నా భావంలోనే సదా నిలిచి ఉండేవాడు, నన్నే తనను మనసులో ఎప్పుడు స్మరించేవాడు, మరియు నాకు దివ్యమైన ప్రేమతో సేవ చేసేవాడు అయిన యోగి యోగులందరిలోకి కూడా అత్యంత సన్నిహితంగా నాతో యోగంలో ఉన్నవాడు. సర్వులలో కూడా అన్ని యోగుల్లోకి అతడే ఉత్తముడు, ఇది నా అభిప్రాయము అని చెప్పి చెప్తున్నాడు. చివరికి నువ్వు ఏ మార్గంలో వెళ్ళినా ఇలా ఉండాలి యోగం అంటే అని లాస్ట్లో చెప్తున్నారు. అన్నిట్లోకి నువ్వు తపస్సులు చెయ్యి, జ్ఞానం తెచ్చుకో, పనులు చెయ్యి, వీటన్నిటికంటే యోగి ఉత్తమం అని ఇక్కడ చెప్పారు. సో నువ్వు యోగి అవ్వు అని, అసలు ఆ యోగి అంటే ఏమిటి అని, ఆ యోగులందరిలోకి కూడా ఎవరు ఉత్తముడు అంటే, ఎవరైతే మనస్సును నా మీద ఎప్పుడు కూడా నిలిపి శ్రద్ధతో నన్ను భజిస్తూ ఉన్నవాడు అందరిలోకి యుక్తుడని నా యొక్క అభిప్రాయము అని చెప్పి మళ్ళీ లాస్ట్లో క్లారిఫై చేస్తున్నారనమాట. సో అందరి యోగుల్లోకి ఎవరి మనసు ఎల్లప్పుడూ నా మీదే నిమగ్నమై ఉంటుందో, ఎవరు శ్రద్ధతో నన్ను భజిస్తూ ఉంటారో, వాళ్ళు అందరికంటే యుక్తులు, అంటే ఉన్నతులు, అత్యున్నతమైన వాళ్ళని నేను పరిగణిస్తాను. ఇది నా యొక్క అభిప్రాయము అని అంటున్నారు. సో అన్నిటికంటే ముఖ్యం ఏమిటి అంటే ఆ భక్తి మార్గం, ఆ భక్తి భావం. సో మనస్సును భగవంతుడి మీద నిమగ్నం, నువ్వే మార్గంలో అయినా వెళ్ళు, ధ్యాన మార్గం, కర్మ మార్గం, అష్టాంగ యోగ మార్గం, భక్తి యోగం, లేదా జ్ఞాన యోగం, చివరికి మనస్సును భగవంతుడి పట్ల లగ్నం చేసి ఆ శ్రద్ధతో ఆయన ఆరాధిస్తూ ఉండటం, అది అత్యున్నత యోగము. సో అన్ని యోగాలు కూడా ఏ మార్గంలోకి వెళ్ళినా చివరికి ఆ భావంలోనే సెట్ అవ్వాలి. అందుకే భగవంతుడు మనకు చెప్తున్నారు, యోగా యొక్క ఫైనల్ డెస్టినేషన్ ఏమిటంటే భగవంతుడి మీద మైండ్ సెట్ చేసుకుని ఆయన పట్ల ఆ భక్తి భావంతో ఉండగలగటం. కాబట్టి అన్నీ కూడా ఆ మార్గంలోకి వెళ్తాయి. కాబట్టి ఈ నిచ్చెన భగవంతుని చేరుకోవడానికి సోపానం అంటారు. నిచ్చెన అంటే మెట్లు ఎక్కడం. ఈ మెట్లు ఇవన్నీ, ఈ మార్గాలన్నీ మెట్లు లాంటివి. కర్మయోగం, జ్ఞానయోగం, అష్టాంగ యోగం, భక్తి యోగం. సో ఈ నిచ్చెన మీద అన్నిటికంటే పైన భక్తి యోగం ఉంది. సో భక్తి యోగం ఎలాంటిది అంటే లిఫ్ట్ లాంటిది అని చెప్తున్నారు. మెట్లు ఎక్కి పైకి వెళ్ళొచ్చు, లిఫ్ట్లో కూడా పైకి వెళ్ళొచ్చు. కానీ మెట్లకి వెళ్తే టైం పడుతుంది, లిఫ్ట్లో వెళ్తే త్వరగా వెళ్తాం. సో ఈ భక్తి యోగం ఒక లిఫ్ట్ లాంటిది, త్వరగా భగవంతుని దగ్గరకు మనం చేరుస్తుంది. మరి ఒక్కొక్క యుగంలో ఒక్కొక్క రకంగా భగవంతుని చేరుకోవచ్చు అని చెప్పారు కదా. ఏమిటి? సత్యయుగంలో మరి మెడిటేషన్ అన్నారు, తపస్సులు. త్రేతాయుగంలో యజ్ఞాలు అన్నారు. ఆ తర్వాత మరి ద్వాపర యుగంలో ఈ ఆలయ అర్చనలు. కలియుగంలో భగవన్నామ స్మరణ. కాబట్టి అన్నిటికంటే తేలికైన పద్ధతి ఇచ్చారు కలియుగంలో మనుషులందరికీ. ఇక భగవంతుడి మీద శ్రద్ధతో టైం స్పెండ్ చేసే ఓపిక కూడా లేదని వాళ్ళు గ్రహించి, ఈ పద్ధతి అయితే కనీసం ఏదైనా ఫాలో అవుతారేమో అని ఇంత కష్టమైన మార్గాలు ఏవి చెప్పలే మనకి. మెడిటేషన్ చెప్పలేదు, సాక్రిఫైస్లు అంటే యజ్ఞాలు చేయమని చెప్పలేదు, మరి అర్చనలు భారీగా చేయాలి, పూజలు గీజలు చేయమని చెప్పటం లేదు. చేస్తే చేయించుకోవచ్చు కొందరు, కానీ అసలు భగవన్నామ స్మరణ చేస్తే చాలు భక్తితో, అది మనస్సు భగవంతుడిని దగ్గరకు చేరుస్తుంది. మంత్ర అంటే ఏంటి చెప్పుకున్నాం ఇంతకుముందు. మనస్సును మన్ ప్లస్ త్ర, త్ర అంటే త్రయింపజేయడం. త్రయింపజేయడం అంటే విడుదల చేయడం. దేని నుంచి విడుదల చేస్తుంది? మనస్సును విడుదల చేయడము. మనస్సును దేని నుండి విడుదల చేస్తుంది? భౌతిక ప్రపంచపు కోరికలు, ప్రలోభాల నుంచి విడుదల చేసి
భగవంతుడి వైపు మనస్సును తిప్పేదే మంత్రము. కాబట్టి భగవన్నామ స్మరణ చేసిన కొద్దికి ఈ భౌతిక ప్రలోభాలు తగ్గించుకుంటే, మనశుద్ధి పడితే అదే యోగం, అదే ఆత్మతత్వాన్ని తెలుసుకోవడం అని చూసాం. కాబట్టి మైండ్ క్లీన్ ఎలా? ఈ మంత్రం ద్వారా అని చెప్పి చెప్తున్నారు. హరే కృష్ణ హరే కృష్ణ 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 హరే హరే, హరే రామ హరే రామ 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 హరే హరే. చాంట్ అండ్ బీ హ్యాపీ. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. సర్వం కృష్ణ. హరే కృష్ణ అందరికీ. సో ఇది 6వ అధ్యాయమైన అష్టాంగ యోగం. ప్రశ్నలు ఏమైనా ఉంటే చూడొచ్చు. మరి